অউ দেখরানি ফ্রেশ ভেজিটেবল, ঘরো আর কি যেটা থাকে, ধনিয়া পাতা, এর বাদে কিছু যদি চাইন না, আদি ছোটো ছোটো করতা টাইম লাগে, ইগিয়ে আসলে যে টাইম সেভ করে। অউ আমি ভেজিটেবল ভিতরে সারা একলগে হারাইয়া আর দেখউক্কা কাবাবর লাগি is perfect. এখন লগে আমি ব্রেডও দিয়ার আর কি। ব্রেড দেওয়ার মানে অইলো গি কাবাব যেবলা বানাইতা যতটা ভেজিটেবল থাকি পানি বার অয়। আর ব্রেড দিলাইলে ব্রেডে পানি খাইলায়, তবুও বাদে পিস চিপিয়া আর কি আত দিয়া আর কাবাবও দিতা পারবা, কুনু অসুবিধা নাই। সো এদে আমি আপনারারে আইজকে একটা শেয়ার করিলাম। এখন হিরিবার দেখাইয়ার আর কি ইখানো মিট আমি আলাদা করিও দিছি, বাট ওই চপারে এক চপার, বাট সকলতা কাম আর এদ্দায় আমার মানে অইলো গি আপনারারে ই ভিডিও দেওয়ার। এখন মিট হারাইছি ঘরো, এখন ফ্রেশ কিমা রেডি অইগেছে। বেশ অইলে 15 টুমা মিট অইবো, বাট দেখরানি কিমা মাশাআল্লাহ বউত অইছে, সমোসা কমে দিয়া 30টা বানানি যাইবো, অলা অইছে আর কি। আর শপ থাকি আনলে 1 কেজি আনবা, দাম বেশি, আর ইলা বেড়িয়ার মাংস আনিয়া সালমও রান্দা যায়। আমি সালমও রান্দিলিছি, হাড্ডি গুড্ডি দিয়া আর মাংস দিয়া, চেবড়ি সহ আমি বানাইলিছি ইখানো কিমা। আর এখন দেখরানি আদা, রসুন, পিয়াইজ হকলতা একলগে আমি রেডি করিয়া অউ অকসাইন দি, অউ জিনিস দিয়া আমি বেড়ির মাংস দিয়া আসলে রান্দিছি, বুঝছইন নি? আপনারারে আমি শেয়ার করমু ভিডিও একটা, এডিট করাত টাইম লাগে, আমি আসলে বিজি থাকি। এখন অউ দেখরানি এক পিস চিকেন দিয়া ইখানো আমি কিমা বানাইমু। মাশাআল্লাহ, আর কি ছয়টা না সাতটা বার্গার আমি বানাইছি ই কিমা দিয়া। ভিডিও ইনশাআল্লাহ আপনারারে দিমু দেখতা।